សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា នាយកប្រតិបត្តិទទួលបន្ទុកកិច្ចការតំបន់អាស៊ីរបស់អង្គការឃ្លាំមើលស្ទីមនុស្សអន្តរជាតិ Human Rights Watch លោក Brett Adams មានប្រសាសន៍នៅក្នុងសេចក្តីប្រកាសព័ត៌មានចេញផ្សាយនៅថ្ងៃទី 12 កញ្ញាថារបបលោកហ៊ុនសែនគួរតែដោះលែងរាល់អ្នកទោសនយោបាយទាំងអស់និងទម្លាក់ចោលរាល់បទចោទប្រឆាំងនឹងពួកគេដែលក្នុងនោះរួមទាំងលើប្រធានគណៈបក្សប្រជាជាតិលោកកឹមសុខាផងដែរ លោក Brett Adams បន្តថាលោកហ៊ុនសែនគួរតែបដិញ្ញាចិត្តបញ្ឈប់ចោលទាំងស្រុងនូវរាល់ការចាប់ខ្លួនក្រុមអ្នករិះគន់ ដែលលោកបានបន្តប្រើប្រាស់ដើម្បីអាចក្តោបក្រាបអំណាចផ្តាច់ការរបស់លោកឆ្លើយតបនឹងបញ្ហានេះមន្ត្រីនាំពាក្យរបបលោកហ៊ុនសែនលោកផៃសិផានថ្លែងប្រាប់អាស៊ីសេរីកាលពីថ្ងៃទី 12 កញ្ញាថាករណីឃាត់ខ្លួនសកម្មជននយោបាយគឺជាដែនសមត្ថកិច្ចរបស់តុលាការហើយរបបរបស់លោកពុំមានពាក់ព័ន្ធនឹងបញ្ហានេះទេលោកផៃសិផានថាការស្នើឡើងរបស់អង្គការ Human Rights Watch នេះគឺជាបំណងផ្ទាល់ខ្លួនបង្កប់នូវចេតនាទុច្ចរិតឬរដ្ឋាភិបាលក៏ប៉ុន្តែលោកថា អង្គការនេះពុំមានសមត្ថកិច្ចដាក់បន្ទុកដល់តុលាការឬរបបលោកហ៊ុនសែននោះទេសំណុំគ្នាជាមួយតុលាការទេគឺមានអ្នកមានកម្មវិធីសន្តិសុខគ្រប់គ្រប់គ្នាហើយមានថាអ្វីទៅដែលអង្គហេតុគ្រប់គ្នាដែលថាអង្គការនោះតែមានកម្រិតទុច្ចរិតយកថាការអនុវត្តនីតិរដ្ឋទៅជាហេតុផលនយោបាយជំនាញលោកផៃសិផានអះអាងថាការដោះលែងអ្នកទោសកាលពីពេលកន្លងទៅនេះ គឺជាដំណាក់ការឯកភាពជាតិនិងនីតិរដ្ឋលោកផៃសិផានបន្តថាការដោះលែងអ្នកទោសនយោបាយនាពេលកន្លងទៅថ្មីៗនេះគឺអនុវត្តតាមនីតិវិធីដោយសារតែអ្នកទាំងនោះបានជាប់គុកបម្រើទណ្ឌកម្មរបស់ពួកគេអស់មួយរយៈរួចជាស្រេចទៅហើយនីតិវិធីនេះគេក៏មានទឹកបង្ការដោយសារពីទោសរបស់ពួកគេហើយទីបីនេះគឺថានឹងទឹកទៅសម្រាប់សំឡាដល់យុវជនទៅការកែលម្អឲ្យប្រមាសិទ្ធទទួលបាននៃព្រះរាជបទានពុះនឹងឯងនេះគឺជាមេផ្សេងៗហើយរដ្ឋតែរា
ปีสัตย์ที่ปุรัตน์นั่งสัตย์นโยบายได้มีนใจอังปีสัตย์ที่บรรจัยมาเตะการจูบประจุมได้สันเตวิธีหนึ่งการบังเกิดองค์การสมาคมเนียร์องค์การนิธารัวซาบนาคาเชี่ยปิเซลือสมนมเรืองเตียงไลนาได้เชี่ยสมนมเรืองนโยบายแต่งแต่รุมลุกเชี่ยปปอนเลือสัตย์ที่ตัวบานกากัดได้ได้สมาพิบเนียร์ในจุ่มปูหมกฉบับระบบจงจาว เนตุนโยบายหนึ่งเนี่ยคุมครูนมันดอฮซันรุ่งจำซาบนาการเลอองสกรีรวมเมียนสมาชิกหนึ่งกรมเนี่ยความตรกนับปาสกุจิตสกรรมจุนกนับปาประชังเนี่ยกาปีสัตย์ที่มนุหนึ่งเนี่ยกระแสดาริกาเอาอังกฤษปวดเมียนไอเกียร์ปุเกตระบันคุมครูนขนมปุนตเนกีหรือกัตโตหนึ่งจับดะกุกได้สาแต่ปุเกบานริกุนประชังหนึ่งลูกคนแสนหรือกนับปาปจิจุนกัมปจี ไม่ทำไมนี่เกียรติสาวพลัดกอกสายผิดยนต์ไอกระซาจนจิตโอซลีลูกแจมริคเซนวัย69ปีบอดจารกรรมเอาจวบปนตเนกีระยะเป๊ะประมวยชนำองค์การโครเมอร์สติมโนอันราชิตชิวมันรายวัดเอาดังติดหาขนงจมนำเนตุนโยบายได้ระบอบลูกคุณแซนบานดอเลนจำนวนมาเพย์มวยรูไข่นุ๊กนงนุ๊กมีเนตุนโยบายมวยจำนวนในใจบรรทออประชมนังกาจวบจาวปีบอดกระดดาดายล ได้จิบบอดเจ้ามีนจะรักนโยบายในขนมลูกรูมีนประเทศกนาปาประชังลูกกำสขาเนี่ยวิพินโยบายลูกกำศกสกรรมจนได้ทีและใส่เตปันีนังอาไตจ่าเนรีกาปอนมีนาจีใส่ปีลูกคือลูกอุนชันหนึ่งลูกเยียงสติรันขนมจำนำเนี่ยตัวนโยบายเดือดบานดอเลงจันุลูกกำศกบ้านตัวรองในการกลุ่มเรียมกลุ่มไฮจีทำไมมันเอาเตี้ยลูกคุณแสนถ้าลูกนั่งเตยประชมนังการจับดาปุนตเนกีลังเวงลูกเบรดอดัมส์ท่า การกลุ่มเรียมจับดาปุนตเนกีลังเวงลูกบอดเจ้าตัดเตี้ยปีสำนักลูกคนแสนนี้บังฮางถ่าการดอเลนเนี่ยตัวนโยบายในเปิดไม่ทำไมนี่คือกรอนแต่ชิปนายมวยในชาละเขานให้มันบังฮางเอาคืนปีกาพลับดาวนาโมยลอยจมเวงวิธีซะระบาดลูกคนแสนประชังนังกรมในอริกุนระบาดลูกลูกเบรดอดัมส์ท่าลูกกำศกเตยบานตัวรองในการกลุ่มเรียมจับดาคุกซาจิตไม่ลองเตี้ยในซาแต่ลูกกรอนแต่ในใจท่า ลูกนังเหมือนตอริกุนประบอบลูกคนแสนเชี่ยเหมือนตอตะเตียนูเนี่ยตัวนโยบายจำนวนประมวลลูกเตี้ย
ដែលរបបលោកហ៊ុនសែននៅមិនទាន់ដោះលែងនៅឡើយរួមមានព្រះសង្ឃហនសផានីសមាជិកបណ្ដាញព្រះសង្ឃឯករាជ្យដើម្បីយុទ្ធធម៌សង្គមនាងហិនវ៉ាន់ស្រីពៅហៅហេងលក្ខណាសកម្មជនគណៈបក្សប្រជាជាតិលោកស្រីសំសុខាអ្នកគ្រប់គ្រងគណៈបក្សប្រជាជាតិលោកឈុនសទ្ធីសមាជិកក្រុមប្រឹក្សាឃុំស្ទឹងកាត់ខេត្តប៉ៃលិននៃគណៈបក្សប្រជាជាតិ លោកចៅវិស្នាចៅសង្កាត់ប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យមកពីគណៈបក្សប្រជាជាតិលោកចែមរិទ្ធិសិនជនជាតិអូស្ត្រាលីជាផលិតករខ្សែភាពយន្តឯកសារលោកអ៊ីស្ម៉ាអែលប៉ិនអូស្ម៉ាន់បេក្ខជនតំណាងរាស្ត្រមិនជាប់ឆ្នោតរបស់គណៈបក្សប្រជាជាតិប្រចាំមណ្ឌលកំពង់ចាមលោកខៀងណាវីនាយកសាលាបឋមសិក្សាខេត្តកំពង់ធំនិងលោកបានសំភីអតីតប្រធានប្រតិបត្តិគណៈបក្សប្រជាជាតិប្រចាំខេត្តសៀមរាប លោកប្រេដាដាំស្នើឲ្យដៃគូពាណិជ្ជកម្មនិងប្រទេសម្ចាស់ជំនួយរបស់កម្ពុជាឲ្យប្រាប់ទៅរបបលោកហ៊ុនសែនថារបបនេះត្រូវតែបញ្ឈប់រាល់ការធ្វើទុកបុកម្នេញនិងកាត់ទោសក្រុមអ្នករិះគន់ហើយត្រូវដោះលែងជាបន្ទាន់អ្នកទាំងឡាយណាដែលរបបនេះបានចាប់ខ្លួនដោយអយុត្តិធម៌លោកថាដៃគូពាណិជ្ជកម្មនិងប្រទេសម្ចាស់ជំនួយរបស់កម្ពុជាត្រូវតែបញ្ជាក់ច្បាស់ទៅលោកហ៊ុនសែនថាពួកគេនឹងមិនធ្វើការជាមួយរបបនេះដូចធម
នោះខ្ញុំបានមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington អាស៊ីសេរីលោកនាងកញ្ញាកំពុងស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីពីរដ្ឋធានី Washington សហរដ្ឋអាមេរិកតើអតីតមន្ត្រីជាន់ខ្ពស់នៅព្រះបរមរាជវាំងនិងអ្នកវិភាគនយោបាយយល់ឃើញយ៉ាងណាដែរចំពោះទង្វើរបស់របបលោកហ៊ុនសែនក្នុងការធ្វើវិសោធនកម្មច្បាប់និងរដ្ឋធម្មនុញ្ញសូមលោកអ្នកនាងរងចាំស្ដាប់សេចក្តីរាយការណ៍ពិស្ដារជុំវិញរឿងនេះនៅក្រោយការផ្សាយព័ត៌មានប្រចាំថ្ងៃនាពេលបន្តិចទៀតនេះសូមអរគុណជាលោកអ្នកស្ដាប់យុតិមេត្រីតុលាការកំពូលនឹងប្រកាសលទ្ធផលលើសំណុំរឿងមុខភាពនីតិវិធីដែលប្តឹងសារទុកដោយអតីតនាយកព័ត៌មានវិទ្យុអស៊ីស្រី២រូបនៅថ្ងៃច័ន្ទទី17ខែកញ្ញាសប្តាហ៍ក្រោយការសម្រេចនេះធ្វើឡើងក្រោយពីមេធាវីនិងអតីតនាយកព័ត៌មានវិទ្យុអស៊ីស្រីទាំង២រូបគឺលោកអ៊ុនឈិននិងលោកជាងសធិរិនបានចូលស្ដាប់នៅក្នុងសវនកម្មនៅតុលាការកំពូលកាលពីថ្ងៃពុធម្សិលមិញលោកជាងសធិរិនឲ្យដឹងក្រោយសវនកម្មថាមេធាវីកាពីក្តីឲ្យលោកបានទៀមទាឲ្យតុលាការទម្លាក់ចោលការចោទប្រកាន់ទាំងអស់ហើយលោកក៏ទទូចឲ្យតុលាការកំពូលធ្វើយ៉ាងណាផ្ដល់យុត្តិធម៌ជូនពួកគាត់ដើម្បីឲ្យពួកគាត់មានសិទ្ធិសេរីភាពដូចដើមឡើងវិញដោយមិនមានការធ្វើវិនិច្ឆ័យពីតុលាការហើយខាងមេធាវីយើងក៏បានយកទៅលើឯកសារដែលយើងទទួលបានពីតុលាការឯកសារដែលយើងទទួលបានពីសមត្ថកិច្ចហ្នឹងគឺគាត់ប្រកឃើញថាការឃុំខ្លួនយើងលើសពី48ម៉ោងទៅតាមច្បាប់ដែលកំណត់ទៅថាការឃុំខ្លួនហ្នឹងការឃាត់ខ្លួនហ្នឹងត្រឹមតែ48ម៉ោងហើយបើមិននៅក្នុងរយៈពេល48ម៉ោងយើងអត់មានចោតគេយើងអត់មានអាចរកឃើញមកគេយើងត្រូវដោះលែងគេវិញតែលើសពី48ម៉ោងដែលមេធាវីរកឃើញហើយយើងគណនាទៅថាលើសពី48ម៉ោងហ្នឹងហើយអត់មានការអនុញ្ញាតពីព្រះអញ្ញាដើម្បីឃុំតោះអាហ្នឹងវាជាការខុសច្បាប់នេះតាមមេធាវីដែលគាត់បកស្រាយណាសាលាឧទ្ធរណ៍កាលពីថ្ងៃទី26ខែធ្នូបានសម្រេចចរន្តចោលសំណើសុំមុខភាពនីតិវិធីនេះម្ដងរួចមកហើយហើយបន្តឃុំខ្លួនអតីតអ្នកយកព័ត៌មានអសីសរីទាំងពីរអ្នកនោះរហូតដល់មានការដោះលែងនៅក្រៅឃុំបណ្ដោះអាសន្នកាលពីថ្ងៃទី21ខែសីហាកន្លងទៅនេះក៏ប៉ុន្តែត្រូវដាក់ឲ្យស្ថិតក្រោមការត្រួតពិនិត្យតាមផ្លូវតុលាការវិញចាប់កាត់មកត្រឹមថ្ងៃទី21ខែសីហាដែលអ្នកទាំងពីរត្រូវបានដោះលែងពួកគេបានជាប់ឃុំនៅក្នុងពន្ធនាគារព្រៃសរអរយៈពេលជាង9ខែហើយដោយមិនទាន់បានការជំនុំជម្រះនៅឡើយលោកអ៊ុនឈិននិងលោកជាងសធិរិនត្រូវបានអាជ្ញាធរក្រុងភ្នំពេញចាប់ខ្លួនកាលពីពាក់កណ្ដាលខែវិច្ឆិកាឆ្នាំ2017ហើយត្រូវបានតំណាងអัยការអមតុលាការក្រុងភ្នំពេញចាប់ប្រកាន់ពីបទផ្ដល់អរដ្ឋបរទេសនៅព័រមៀនជាអាតនាំឲ្យអន្តរាយដល់កិច្ចការពាជាតិតាមមាត្រា445នៃក្រមព្រហ្មទណ្ឌហើយដែលសហគមន៍អ្នកច្បាប់សិទ្ធិមនុស្សថាជាការចាប់ប្រកាន់គ្មានមូលដ្ឋាននិងមានចរិតនយោបាយលោកជាងសធិរិនអះអាងថាសប្តាហ៍នេះផ្ទៃក្បត់ទៅរូបលោកបានរស់នៅក្រៅឃុំក៏ប៉ុន្តែក៏ប៉ុន្តែជួបការលំបាកជាខ្លាំងក្នុងជីវភាពនៅក្នុងគ្រួសារហើយគ្មានផ្ទះសម្រាប់ស្នាក់នៅគឺរស់នៅជាមួយផ្ទះបងប្អូនមួយរយៈដែលសារតែគ្មានប្រាក់ចំណូលសម្រាប់ដោះស្រាយជីវភាពនៅក្នុងគ្រួសារបញ្ហានេះគឺដោយសារមិនអាចទៅរកការងារធ្វើបាននៅឡើយដែលជាប់រវល់ដែលត្រូវបង្ហាញខ្លួនទៅសមត្ថកិច្ចនិងត្រូវចូលខ្លួនទៅតុលាការជាញឹកញាប់
จากโลกดำเนินกัญญากรมปงสนับกับสายระบบวัตถุอสิสไรได้สายเช่นปิรัตเทียนีวอชิงตันจากมันไตกาเปียสัตว์มนุษย์เมื่อเคยทากาสลับระบบโลกหังวุฒิหรือหายจมมารีตเจตไตตะโกนใจระบบโลกแห่งเปิลอัตไตตะสนองการนกบ้ากรมพรมไปนุกือเจริญอัจเจติทว่าหายทายจิกาบัดบ้องสะไซดาสำคัญมุ้ยในขนมสนมเรื่องอุตตะกรรมสำคัญสำคัญชีชานการเลือกลางนี้คือเราบรรทบปิดตอนดัดดาลใบรูปนี้บานสลับแต่ซาจุงื้อ การปิดใครติดดับขาดกัญญาทำไมนี่ลูกทอนตะโรริก้าปอดมีนี่ประเทศกรุบกรองการยาลายคลอเมอร์สุดมนุษย์องการลีกระโดลูกอมสำอาดสำแดงการสอบสไดแต่ลูกห้องวุฒิอัดดัดมนตรีนกบาลนึงจิตได้นำรบบอลลูกเฮงเปิลอัดดัดสนองการนกบาลกองพนมเปิงบานสลับอย่างในจบตัวสารพาสมุชนำ เราคิดไม่หลับกาสไฟโรกิติทอสำหรับคนไอ้หนังคิดไม่หลับกาจูบจมสัญญ์ขนมชีวิตจงกลายรูปบอลลูกกาปิดใครมีทุนาชนะปีปอมประมุ่ยลูกห้องวุฒิเตรียมบันตลาการครองหนุ่มปิงการเอาจอบปนตเนกีหาสมุยชนะเปียปอนนังสนมเรืองอกกระสำหรับมนุษย์เจียมวยหนังลูกเฮงเปิลพร้อมแต่งปะปุ่ยจะจารุปเสียงเตียนสนมเรืองกิจกรรมแต่งโน้รวมเมียนปีบอดสำหรับจะกรอมศกเศรษฐามณี หนังปอนปองสำหรับเมย์เป็นเจียกาไปอัมลูกสาวสกขาหนังอาแกะไปเรียญาลูกอกสาวุฒิพร้อมแต่งสนมเรืองปอนปองไม่สำหรับอัดดัดประเทศสาขากิสินีกัมพูชีลูกกึมดาราวุฒิดามปนแต่ลูกห้องวุฒิมันปฏิเสธการจบประกันแต่งลี่หายประกาศดังอุตโตลูกห้องวุฒิก็ทรวงให้กุกรถการปิดชั่งปีปอมประมวยได้ปนแต่ลูกมันเจ้าท่าเอาดอมสนัยหมอจิโตปัจจุบันเจียกะสนองการรองนกบาจีดหนังเจียกะเลขาติกาอัญญาโทจีดประยุทธ์ประชังเครื่องยิน กี่เนี่ยนักปีกราวการเรียบจอมชดชะบอกเข้ามารุกลูกรถเจนปีกุกไพรซอจิมวยอัตโต้ดอกมวยเนี่ยเสียงเตี้ยดอกใบโยรุกลูกเติมสำหรับมังปัดหมอดปีพรัวแต่ลูกดังเรื่องสำหรับมนุษย์กลายประปอนจานกะระในปีปนแต่ลูกห้องวุฒิบานดังครูนุ่นเติบรถกิคล้วนหนึ่งบ้านรู้เละครวนปีสังกุมอริยะปีประมาณประบายฉน้ำกลายมกในฉน้ำปีปอนดับพรำลูกห้องวุฒิบานเตยบังไฮมุกเหนืออังกาสิทธิมนุษย์ลีกระโดเล่าในเยธาลูกมันบานเทือกเข้าหรือสำหรับมนุษย์เตยลูกเติร์ดแต่เจนหมกรก
ลูกอมสำอางบ้านเลือกหลังท่ากาซับระบบลูกห้องวุฒิบรรดาลอยบัดบองสะใสสำคัญขนมการในอกกิจกรรมจิตจังการในการไปเชียงรอบชนะมุน ตามแบบตรงนี้ที่สไตล์สไตล์สำคัญในสุนัขเราจงเราในชีวิตของเขาแต่เมื่อคิดถึงเคยเคยจงรู้ทั้งโซ่ให้เสียใจการชีวิตของเราแบบไปจงชูตั้งตัวซาหรืออะไรอย่างนั้นพูดแต่เป็นเรื่องเลยเป็นเรื่องสังคมของนั้นแหละได้ตั้งแต่ก่อนถ้าไปหาโลกดวงตะลุกิจการโลกเขาที่นี่อย่างนั้นปีพุทธเราอยู่เหตุการณ์มันเติร์ดเอามันไปหาจุดจราแล้วนะไอ้กาลสัตว์ได้ตั้งแต่ก่อน ประมาณสิบสองปีแต่ไอ้ไม่ติดสัปดาห์แต่ไอ้สังกูซังเป็นสัปดาห์สัปดาห์สนามใบแดดหรือสัปดาห์สุดเกียรติทั้งคือทางลูกคองบุตรีหรือเคยจุ่มเรียนที่ประเทศสหรัฐสังคังในน้องสมบัติเรื่องสิบเจนที่ผมนอนเข้าแม่มาซีสไรมันไอ้สมการชายต่อปีเนี้ยนอมปีอาแกนในโยกทานปุ่นตะเนียเกียร์ลูกนุชซาวนาบานเต้ในทั้งไงที่ดอกปีใครกันยานี่เราตุลุซับลูกมันไอ้เจ้าตรงบ้าน ปัจจัยลูกนุชซาวนาบ้านปราศาสตร์ปอมิงขนมศรัทธาลูกห้องวุฒิอายุ40ปีชั้นบ้านตัวโมรณะเพียบโดยซาจงเงือกกันทรามเตี้ยตักนั่งจงเงือกสุดการปิดไงตีดับใครกันยาในเปรียบเชียบบ้านขนมตีเป็ดทำไมสุเวียนลูกอมสมัครบ้านแปลงท่าประสันบักกรมกุศลระบบลูกห้องวุฒิโรคเคยมูลเหตุในการสลับระบบลูกห้องวุฒิตุยปีกาอ้างระบบสมัครเกิดกรมกุศลลูกอัดดังเตียนเตี้ยยุติถวบ้าน อันนี้เมื่อเจ็บปวดแก่ปอนหนึ่งปัญหาบัตรมือซีเซนในกิจกรรมการคือเป็นปัจจัยจากปวดคำกุศลบอกว่าเราต้องจีก่อนเราเคยจากการสลับบอกก่อนในบรรดาเราปีไอไอก่อนเนี่ยอัตตาต่างในบทแทนใส่เสื้อผ้านั้นกรมโยธาประอาจังเคยการเตรียมเตรียมรอยจุดสว่างในบทสันเฮก่อนกรมโยธาเด็ดพอตางสะกดเหมือนสลับไปคือแต่ไอ้เนี่ยนะเนี่ยใส่ส้นสะพอนแต่อ้างท้าเราจะปอนมังการเราบอกลูกห้องวุฒิบัญเจ้าท่าบองเปล่าลูกใส่ปัจจัยสลับขนมมันตีเป็ดแมน ลูกชายสมัยลูกคนสายเมตตาจูอันตรากรมเตอร์ตลากาดาวไม่ต้องเลยบองประติไว้เมตตาเชื่อชั่วห้องวุฒิได้บ้านจบคุมระยะไปดาวไปชนะหมกหายดาวไปโจรมไปทีบอลซับห้องวุฒิขยมบาดทอนทารุอาซีเซรัยรัตนีวาสันตันลูกนันยังกัญญาเนสตาร์กิตีเมตรัยวิจุอาซีเซรัยสายตามระลึกเทิดอากาศไหลหรือซอฟเวลตามกำรัดนังกมปัวโดยต่อตนีเปรย์เปรกจับปีมองพรำกันละดาวมองประมวยกันละ
ตามระยะอรรถรถเทิดอากาศไหลมวยเมินใบปอนปรำปีโดยสายสับกิโลเฮิรตซ์สมานังกลมปัวมาไพปีเมตรนังมวยเมินปรำปอนปีโดยเจ็ดสับกิโลเฮิรตซ์สมานังกลมปัวมาไพเมตรเปลยุบจับปีมองปรำปีกันละดอมมองปรำใบกันละตามระยะอรรถรถเทิดอากาศไหลปรำบุญปอนปรำปีโดยกิโลเฮิรตซ์สมานังกลมปัวสามสิบมวยเมตร นั่งมวยเมินปีปอนมือร้อยสายสิบกิโลเฮิรตซ์สมานังกลมปัวมาไพประมาทสมออกกุนจัลโลนันเดียงกัญญาจิตติมิตรัยอัตตะประเทศคณะปะอำนาจขมายหลุดส่วนสไลรัฐาบันดาลิขัดมือจับตะกระทรวงมหาดไทยเอาไปประกำมาเพียบคณะปะเจ็บดาซ้ำลอยสำอางหัดพอลท้าประเทศคณะปะทำไมคือหลุดซุ้งสะพ้อนบานบันล้ำสนามเม็ดได้เลยหลุดขัดสนามมือจุ่มนวลนำไปล้างเผื่อเชี่ยประเทศปะ ตัวชี้จังนี้ก็ได้ลูกซุ้งสะพ้อนปะเด็กแซดการจับประกันนี้นั่งบ้านจุ่มร้อยยันลูกซุ้งสไลรัฐาดังเตยตลากาบ่เมียนพอตั้งตรำเตยจานละไตรโสชีวีริกาปอนเมลีลูกซุ้งสไลรัฐาอาอังท้านึกดาบันดังเตยตลากาประชังลูกซุ้งสะพ้อนประสันมากระซุ้งมหาไตรเราเคยท่าประเทศกระดาปะอำนาจขมายรูปนี้ปัจจุบันลางการดำเนินชีประเทศปะนี้ดาวิคอฉบับลูกซุ้งสไลรัฐาปรับอาซีไรตามตุรสัพท์ท่า โลกมันดัดลิขิตเตอร์กระทรวงมหาดไทยก้าวไปทางใดดอกไทยกัญญาโดยสนาอัยกระทรวงเพื่อการสร้างวิจัยหรืออัยกษาลิขิตสนามในสมัยอย่างปีเลือกได้ลุซวงสะพ้อนบันดัดเตอร์กระทรวงมหาดไทยโนลิขิตนุโลกบ้านเจ้าลุซวงสะพ้อนถ้าบ้านมันล้อมอัยกษาสนามเม็ดได้หรือบ่โลกเพื่อลิขิตเรียนแรงคลายคลายหนึ่งมันล้อมอัยกษาดัดเตอร์กระทรวงมหาดไทยนำไปกรุบกรองคณะปะอำนาจขมายโกงตังบอกยืมสิบดาวสุขันต์เลยครับมันล้อมทักเลยค่ะ การเรียบจำฟื้อสมัยมวยแต่อัดกรุบและขณะอัดตรำตรึงตามฉบับและทางที่กับเดิมในตำกอลในกระทรวงมหาดไทยการโยมมนุษย์แต่เลียนตายรูปทอดเลียนตายชั่วโมงโยมเอาอัดเนี่ยมนุษย์ตะกัดโยมเอาสิ่งนี้ตัดล้อมหัดเลยครับปราบปรามชัดคลายคลายหัดเลยครับคลายคลายแต่ชื่อกระทรวงมหาดไทยฉะนั้นคือโกตาวนี้กลายเป็นกระทรวงมหาดไทยใช้เชิงการพัด เพื่อจะต่อใจเชิงการปฏิทัยคือเชื่อมหนังสนาเป็นจุ้นสำนองมาเรื่องเตาตลาดนะนำไปเอาตลาดค้าดอกไม้ตามฉบับปรมตอนบรรดาการที่คือมันลองตรอบคันปลาปลาไอจะตาไตหนุ่มล้อมหนึ่งรู้จะล้อมหัดเลยค่ะลูกซุ้นสไลรัฐาบานโซเซนกโนลิขิตดอกไม้หนุ่มทาลูกบานโจหัดตริกค้าเลอริขิตมวยได้กล้อนแต่ไต่ตั้งลูกซุ้งสะพ้อนเอาเพื่อเชี่ยประเทศในตีกระปะนำไปดึงนอมการเงียบประจำทั้งไงเนื้อเปิดเดือดลูกจวบป้นตรีเกีย ลูกซุ้นสไลรัฐาเติร์บานอัญญาท้อยจับคมคลุ้นกาปิดไงปิดดับปีคายใส่หาชนำปีบอลดับปรำปีนั่งเติร์บดอนเตียโตเอาจับปนตินิกีอปรามชนำเจตเตอร์นังกาประมาทนั่งทั่วไอ้ค่อยตึกจัดกองตัวปนท้ายเติร์บแปรมหักสัตว์ประเทียนเลือกเลยโตกาปิดไงที่มาเผยใบคายใส่หาขนรยาเปนีขณะปะอำนายขม้าเติร์บกรุบกรองไอ้ลูกซุ้งสะพวนไปจับดามลำบงคือชีประเทียนสไดตีในขณะปะขณะปะอำนายขม้าบานทั่วสมัยกาปิดคายกัญญาชนำปีบอลดับปรำปี ใบบานพัดดอกลำไส้ประเทียนปะเธอเอาลูกซวงสะพวนชายตอบในการจับประกันระบบลูกซวงสไลรัฐานี้ลูกซวงสะพวนบ้านเลือกนางถ่ากาโนคือเปิดลูกซวงสไลรัฐาเตรียมการอันนี้ตัวโลกได้เชี่ยประเทียนสไลตีขณะปะเตรียมจับบังคับมาเรียบจำสมาชิกกบาลมาสิ้นขณะปะทำไมนำไม่เป็นจูนเตยกระทรวงมหาดไทยเนื่องนำไปเทนิธากขณะปะนั่งมันเตยรุมเลียเจ้าเตยตามอำนาจในฉบับสไลตีขณะปะอนุบาย ลูกซุนสะพ้อนถ้าลูกเมียนพอตั้งกรุบกรอนจำพัวไว้เดี๋ยวลูกบานเถื่อหายท้าประสันมาลูกซุนสไลรัฐาเมียนพอตั้งเปิดเหม็นกลัวแต่ประเด็นโลกเตยตัวลากาไปยื่นเพื่อเหมือนตรำตรึงมันปรับชะตาแต่ช่วงฮักเต็กก็อัดตะเพื่อยกอัดตะเพื่อก็ได้ยื่นเกมนี้กับนักการมาการนัดให้จำพัวแก้ชอบประกันใครบ่ล้อมไอ้กระทาเมียนแรงเนี่ยฉันต้องไปเช็คลอยฟ้ามือเดียวเพราะสั้นตาลูกซุนสไลรัฐาเหมือนตามเมียนแรงเนี่ยเหมือนตามเมียนแรงที่กับนักการหลายใช่ไ
จิตตอนก็ซ้อมมาเล็กกันนะป้าอำนาจทำไมก็ช่วยมาเติมดีจ้าวัดเธอให้ก็จะนะป้าจะกู้เชียร์เธอให้เพียงจังซื้อมวยหรือเอาเนื้อปลาตัวนี้ช่วยจุกจมเอาเลือกตัวใส่กระทะต่อหางก็สร้างหากชมบ้านบ่มล้อมมีขัดเดียแรงเนาะต่อหางเนาะเพียงตั้งใจในเดชะเปล่าเมียนพ่อสร้างปั่นเจ้าข้าเพียงคล้ายบ่มล้อมไอ้เจ้าตายเล่นใบจามตะตะกุ้งมาใส่น้องฮอตเต้จุกเช่นที่ทำไรเชียร์กาใบบักกาดันด้ามโยดำไนกระเทียนกระนาปะนึ่งกาให้หัวเคลียร์นักนองกระนาปะในโยบายมวยแต่งกาจีหยึกงอบเลยนองชาในโยบายในกัมพูชีหากขณะปะในเมียนจุลูแบบนี้ใต้ทะเลประเทศประยุทธ์บัดชั่วหรือเตยรุมเลี้ยแต่มาดอง
ចំពោះគណៈបកល្បីៗរាប់តាំងពីគណៈបកប្រជាធិបតេយ្យសេរីនិយមព្រះពុទ្ធសាសនារបស់លោកសឿនសានគណៈបកជាតិខ្មែររបស់លោកសំរិទ្ធិនិងគណៈបកហ្វុនសិនពេជ្ររបស់សម្តេចក្រមព្រះនរោត្តមរណរដ្ឋជាដើមត្រូវអ្នកវិភាគមើលឃើញថាការបែកបាក់ការដណ្ដើមយកគណៈបករឺដំណែងជាប្រធានគណៈបកនោះអាចជាល្បែងនយោបាយបំបែកបំបាក់និងរំលាយបង្កើតដោយគណៈបកកាន់អំណាចនាងខ្ញុំសុជីវីអាស៊ីសេរីប្រធានីវ៉ាស៊ីនតោន លោកនាយកញ្ញាអ្នកស្ដាប់ជំទាវមេត្រីចាកកម្មវិធីអភិវឌ្ឍនៃអង្គការសហជីវជាតិ UNDP នៅកម្ពុជាតំណាងរបបក្រុងភ្នំពេញនិងសង្គមស៊ីវិលមួយចំនួនបានជួបពិភាក្សាគ្នាកាលពីថ្ងៃទី12ខែកញ្ញាម្សិលមិញដើម្បីស្វែងរកយន្តការបន្ថែមក្នុងការពង្រឹងកិច្ចគាំទ្រដល់ជនរងគ្រោះដោយសារការជួញដូរមនុស្សនៅអនុតំបន់ទន្លេមេគង្គ អ្នកសម្របសម្រួលកម្មវិធីប្រចាំការជួញដូរមនុស្សនៅ UNDP គឺលោកលឹមទឹកមានប្រសាសន៍ប្រាប់អាស៊ីសេរីតាមទូរស័ព្ទថាសកម្មភាពជួញដូរមនុស្សនៅកម្ពុជានិងនៅក្រៅប្រទេសគឺនៅតែបន្តកើតមានបើទោះបីជាអាជ្ញាធរក្រុងភ្នំពេញព្យាយាមបង្ក្រាបនិងទប់ស្កាត់យ៉ាងណាក្តីចាលោកបន្តថាគោលបំណងសំខាន់នៃសកលសាលានេះគឺដើម្បីចែករំលែកបទពិសោធន៍និងស្វែងរកវិធានការថ្មីជាបន្ថែមទៀត ដើម្បីទប់ស្កាត់កម្មភាពជួញដូរមនុស្សនិងការផ្តល់សេវាដល់ជនរងគ្រោះគឺយើងចង់ពង្រឹងយន្តការកំណត់អត្តសញ្ញាណនិងបញ្ជូនជនរងគ្រោះគឺនៅល្ងាចហ្នឹងថ្ងៃសៀវនេះយើងបានពាក្យថាជាក្រុមហើយរកថាអ្វីដែលមានស្រាប់តាក់ទងនឹងយន្តការហើយបញ្ជូនជនរងគ្រោះអ្វីដែលជាចំណុចខ្វះខាតហើយគួរធ្វើអ្វីខ្លះ ไอ้ตามเงินอุปสรรคไอ้คลาสในเวลาเยื่อฟื้นการเงี้ยดำไปบำเพ็ญจำไปคลาคาดว่าไอ้ก็ไปยื่นไปเพื่อซาที่กรมแจงอ๋อทั้งนั้นก็ยื่นบานรกเคยใหญ่จำไปคลาคาดจิตใจในหนึ่งก็อาณาจักรจิตใจนั้นยื่นหนึ่งไอ้ดับบรรจุอาณาจักรแจงนึกจะรวมเคลียร์ให้เป็นเมื่ออาณาจักรดำไปกำหนดอาณาจักรยื่นไปเฟื่อไว้มุ่นดำไปที่จะปกครองยื่นนาคาบรรจุจนโอโกนั่งมา จำมันไตรยูอันดีพีรูปนี้ก็มาดังพังลายทาการชุนโดมนุษย์ในครองสรกคือมีการถอยจ๊อกยิงมุนก็ปัญตาการชุนโดปลกรรมฉลองแดนคือในแต่ปัญตอการลางคลังโดยซากังวะการหยุดดังปัญหาเพียบไกรกรอนึงควะการเงียเทอร์ในครองสรก លោកលំទឹកបន្តថាសកាសាលារយៈពេលមួយថ្ងៃកាលពីម្សិលមិញនេះគឺរៀបចំធ្វើឡើងនៅក្រសួងសង្គមកិច្ចដែលមានតំណាងចូលរួមចំនួន84នាក់មកពីកម្មវិធីអភិវឌ្ឍន៍នៃអង្គការសហប្រជាជាតិ UNDP តំណាងក្រសួងសង្គមកិច្ចក្រសួងយុតិធធម៌អាជ្ញាធរជាតិប្រយុទ្ធប្រឆាំងការជួញដូរមនុស្សនៃក្រសួងមហាផ្ទៃព្រមទាំងតំណាងពីអង្គការសង្គមស៊ីវិលមួយចំនួន จามันไตรคลอมเมอร์กาอภิวัตสังคมนางอนาเพียบบารุนเจคัดเปอร์เซนุมีนกาปรบารมเจคลังอัมปีปัญหาอักสันเดซอกบรรทบปีติตั้งหลับใบซีซองแต่งสอบฉบับหนึ่งเขียนฉบับบานกาเปลี่ยนล้างริดดิบเสร็จไฮทาสมัตตะเกตกรุบครองมันตอนบานละอ้อได้แต่งแต่บังกออากาศเมียนบัดละเมอจับจุมรัดมนุษย์เชียบบรรทบบรรทบ สมัติเกตโนโกบาลในสนองการทานแคปเซนุบันดังทางบานขอดคลุ้นจนสงสัยจนเฉียดเฉินจำนวนบุญเนี่ยแปะก้อนกับในบัตรละเมิดจับบังแคงมนุษย์ได้ขอดฉบับหนึ่งการเทวดาตุรนกรรมจากปีรัตเทนีวาชิงตันเนี่ยใส่โซชีวีมีนสกเอริกามวยเตี้ยอัมปีปัญหานี้มันไตรสังคมสิเวิลนางประชีพรัฐมวยจำนวนรู้เนื้อแคปเซฮานุ បង្ហាញការប្រយុទ្ធប្រឆាំងជាថ្មីទៀតនៅគ្រាដែលបាត់ល្មើសចាប់បង្ខាំងមនុស្សខុសច្បាប់ជំរិតទីប្រាក់ដែលមានជនសង្ស័យជាជនជាតិចិនបន្តកើតមាននីតិប្រជុំជនក្នុងក្រុងព្រះសីហនុពួកគេសំណូមពរដល់សមត្ថកិច្ចស្ថាប័នពាក់ព័ន្ធពិសេសកម្លាំងនគរបាលនិងកងរាជអាវុធហត្ថខេត្តព្រះសីហនុឲ្យជួយបង្កើនសកម្មភាពការងាររបស់ខ្លួនឲ្យបានច្រើនថែមទៀតដើម្បីរក្សាសន្តិសុខសុវត្ថិភាពជូនប្រជាពលរដ្ឋភ្ញៀវទេសចរនិ
ស្ថិតនៅក្នុងចំណោមអាណាព្យាបាលនិងមន្ត្រីសង្គមស៊ីវិលមួយចំនួនទៀតមានប្រសាសន៍ថា រដ្ឋថ្ងៃនេះឃើញមានជនជាតិចិនបានបង្ហាញវត្តមានច្រើននៅក្នុងក្រុងប្រសេះអនុនិងប្រកបរបរអាជីវកម្មផ្សេងៗក្នុងនោះភ្នាក់ងារច្រើនប្រកបអាជីវកម្មលបែងស៊ីសងសន្តាគារកាស៊ីណូហាងម៉ាស្សានិងហាងលក់ដូរចំណីអាហារជាដើមអ្នកស្រីសុធារីក៏សម្គាល់ថាចំនួនដែលបង្កដោយជនជាតិចិនបានកើតមានច្រើនករណីក្នុងនោះបទល្មើសវាយកាប់ចាក់និងបទល្មើសចាប់បង្ខាំមនុស្សចម្រិតទាបប្រាក់ក៏បានកើតមានជាបន្តបន្ទាប់
ยังเคยมีระบายซีซองชรานกันหลายให้ระบายซีซองดังอ่อนุเวียเชียระบายได้ตำเนิบตอนสมัยไปอายเลงในกลายนากบานให้มวยเทียนลองม้าขัดแสนุยังบานโยจะตกด้านองการมังกราบระบายซีซองมันเอาเมียนเนี่ยเมียนใหญ่เต้เมียนแต่ภายกี่ปีหรือใบกลายเนี่ยแต่ระบายซีซองนั้นถือบานสมฉบับสมไอทำเถื่อปัตย์ในปีปัจจุบันนี้ยังเคยท่าเบียเวียชรานสื่อแต่กรุบตีกลายให้ในกลองนั้นเมียนกลายคล้ายคืออัดเมียนเล็กพลาดหรือไอ้เท่คือระบายหนึ่งไอ้บานบางสัตว์สัตว์หนึ่งขนมเทียรายการทาเกมออนไลน์การปล่อยบารมีทำไมมันออมเทียร์ระบบประชีพบราดูในแคปประเทศฮันนุนี้การนี้มันต่อปีก้าปีแทนจะดับแข่งกันยากำลังสมัติเกยในสนองการทานในกบาลแคปประเทศฮันนุบานโจบังกราบกันในบ่อนละมือบังแขงมนุษย์เขาฉบับมวยการไหนในบ้านคอดครูนบราดจะจนสังไซจนจิตจันจำนวนบุญเนี้ยนั่งลำดับจนรองครัวจำนวนปีเนี้ยเจนปีกระดับใดจนละมือนังจับบ้านบัดโถตางโดยเฉียบเปิดเฉาะจำนวนปีเครื่องนั่งรถยนต์มวยเครื่องบ้านละเมินนี้การในขนมบรรทุกเหล็กบุ้นรอยปรำบุ้นจวนตีบุ้นในสันทากีนังคาสิโนใส่เมียทัดในขนมครมตีดับปรำภูมิบุ้นสังกัดบุ้นกรงประเสริฐหนุหลายชนสังใส่บุ้นเนี้ยบ้านจับบงแขงบารมีเนี้ยนันสตรีมันเนี้ยทวดติรณกรรมในสตรีเชียบสตีรีบ้านกับสมกอลถาบอดละเมินบ้านกาล้านลอยซาแต่ละใบสีซองการมีนโปร่งเปรียดขนมตีประจุมจุนขนมกล้องติดจอมวยนี้หายอัญญาเถอะกรุบกรองมันต้อนบานอ่อให้การนามีระบายซีซองชาญจังเกียอาจมีนปังหาคือแกะตรงไตมังสันสกไตผัวเนี่ยเลยเบียอาจมีนกาจับจมรดหรือก็มีนและขณะที่กาจองกาปลาไอจังเต้ให้โครงการไหนได้คนน้อยอดมีนลุยซองไอจังเต้เบียอาจคืออาจมีนกากำเรียมกำหายตลอดมาสิกรงกุศลจังสมัยปัจจุบันไตในทีนี้ก็โดยเชียบปรับเซ็งเกิดได้ชีวิตได้สมาชิกโรซานต่างอ๋อคือจังไอเมียนกาบางกับใบซีซองเต้ผู้ยืนดังให้ถ้าใบซีซองแตงแต่บางกอไอเมียนปัญหาซ้อนติดศอกให้วิทูไอเมียนบอดมือเซ็งการล้างไอซาแต่บางกอล้างไอซาเนี่ยแต่จังกับใบดังให้วิทูไอโรซานนั้นชุบปัญญาในพิจารณ์กรอสมัติเกิดในกบ้าเลยดังท่าการในจุดเตี๊ยประทำไมนี้การลากได้ซาแต่จนรองครูบ้านเทียนลอยจำนวนดับเมินยวนคือประมาณ70,000ตามปอนด์ดอลลาร์ปีกล้อมจนสงสัยแต่ไม่เอามัดแพะโยตเลนไว้ในคาสิโนชางยูเป้เล่นจ่ายมัดแพะระบาดจนรองครูมีลอยซ่องกล้อมจนสงสัยก็บ้านจับจนรองครูคงแข็งขนมบรรทุกให้ทัวร์ตระหนักกัมวีฟบาร์ปราเปิลชะบังคับเอาจนรองครูสเซลิคัดจุ่มแปะประสมัติเกณฑ์นกบ้าและดังทางปัจจุบันการระยะไหลนกบ้าประมาทวันกำรัดสระในสนองการท้านกบ้าแคปเปอร์เซียนุกำปองมันตอนอินเตวิธีตามเพลย์ฉบับเลยจุนสังไซและจะจุนจิตเช่นแตงบุญเนื้อหนุยิ่งยมโสจีวีอาซีเซรีประเทศนิวอชิงตันจารุนนำนิจติเมตรีแต่ต้องนังปัญหาอัศนศักดิ์นักแคปเปอร์เซียนุนิดได้ลูกสอกเคงรับมันตรีกระทรวงมหาดไทยบ้านบัญชีไอองกระเพียบสำคัญจำนวนบุญและทัดนักกล่าวกระทรวงมหาดไทยจดเพื่ออันตรากุ้มบัสไรปัดกระเพียบแต่การมีในขนมแคปนิจิบันตอนอุปกรณ์สับสายระบบกรงผมเป็นบันฟังสัมได้ลูกสอกเคนแบบสายการถ่ายปฏิทินปีขายกันยามสมิงท่ากระทรวงมหาดไทยหนึ่งรีบจำกรงกลางยมุ้ยดำใบตะกอมตรอนรับตับบ้าขัดแสนนุได้ขนมลูกลูกทามีนอักแกะในยุกทานจำนวนบุญพร้อมแต่งรีบจำจากกรงมุ้ยหายถักกรงปฏิบัติการหรือกรงความตรอแต่กรมดังนี้คือดำใบช่วยดอกไฟในปัญหาต่างหลายได้แคบมันเป็นหลักตะเพียบขนมกาบังครับบัดละเมื่อในตีนูองกระเพียบจำนวนบุญนู่รวมมิ้นอักแกะในยุกกระทานรัฐบาลอักแกะสนองการทานนกโอบาลอักแกะในยุกกระทานอันตาประเวนึงกรมเนี่ยจะบับระบักกระซุ่งหาตีกรมดังบุญนี้นังสะกาจมวยนังรัฐบาลแคบดำใบใส่ชื่อนังช่วยบังครับบัดละเมื่อพร้อมแจ้งสกรรมเพียบมันปรากฏในมือจำนวนได้การเมียนในขนมคาดตัดไซฮานุจารุนันยังจิตติมิตรีจำนวนตักพระวินโยกระบาดชนในขนมปฏิกรรมปิเชียบันการล้างจับใบปอนเลียนดลาอเมริกขนมระยะเป๊ะประปีค้ากระล่องหมกนี้ตีพระเงี้ยปอดเมียนรัฐกัมพูชีอากาเป็ดใส่ทาลคนแสนบานพลายปรับกรมวิริยุกันหมกปีกรมหุ่นเจนจำนวนประมุ้ยในขนมกัดประชุมมุ้ยในขนมปฏิเสธการปิดใกล้จะดับมุ้ยแค่กัญญาธาตำไลวิริยุกต้นสารบปีปฏิเสธในกัมพูชีบานการล้างเจ็ดใบปอนเลี้ยนดอลลาร์สหรัฐอเมริก
จากลูกคนแซนได้บานตะจูร่วมในขนงปีปอดจันอาเซียนหรือติดตับรัมในขนงปฏิจันก็บานไอ้ดังฝั่งลายทาดำไล่วินิจุตุนจะรับระบบปฏิจันในขนงปฏิกรรมปิเชียขนงระยะเปิลใบชั่งกะลาหมกนี้คือบานการล้างกวดกับสมก้อปีเจ็ดมวยปอนเลียนดาลาอัมริกขนงชั่งปีปอนดับประมุยแต่ดาเจ็ดปีปอนเลียนดาลาอัมริกขนงชั่งปีปอนดับประปี โลกคอนซานกับมันทลายจิตทามเรียนเนี่ยที่สจอเจนเชียงมือเรียนเนี่ยมันมกแต่สนาปฏิกรรมปิเชียหามินกรมหุ้นอักกาสจอเจนจำนวนดับประมวยกรมหุ้นกำปุ้งบำรากาหอฮาดอยตรังโรเวียงปฏิเจนนังกัมพูชี การปิดเปิดทำไมทำไมนี้หลกคนสร้างกับบานทลายกาปีจมพัวกาโฮโจได้กลมฮกในวินิจุตุนดังจนเจ็ดเจนหมกการปฏิกรรมปิเชียท่าจะเรื่องละอ้อได้ลูกเลือกหลังทาจนเจ็ดเจนจังลูกหมกการปิเชียขนมเนียมจีเนติสจอหายท่ามันบ้านขนาดในกัมพูชีโรฮดนุไล กระทรวงเศรษฐกิจนั่งเฮรันบัตโตอดังกาปิเปทไม่ทำไมนิทามาลาปีนี้กัมพูชีบ้านจมเปียมมโนเจนเจียงบุญปอนเลียนดอลลาร์อเมริกาได้จำนวนนี้คือผู้เชี่ยวจำนวนสรับในประมมโนร่วมระหว่างกัมพูชีจมพัวสถาบันทมทมโดยเชียตเนเกปิพบโลกนั่งเนเกอภิวัตอาซีเชดาม จากโลกนักรับติเตเมตรัยเมดักน้อมปฏิเจนนังเมดักน้อมบรรดาปฏิอาเซียนมือจำนวนบันโยกเวตกาเศรษฐกิจปุบโลกเลือกตีมาภัยปรำปีนึกติกรองหันน้อยปฏิเวียดนามการปิดไอจดับปีแค่กัญญามาเสริมมันดับใบสไลบันโตอเมริกเรื่องนโยบายความเปลี่ยนยุ่ม ที่แพร่เงียบปอดเมียนเอพีบันดะฟรังสัมได้สนาดักน้อมปฏิเจนอันโดนิซีหนังสังหบรีแต่บานดิคุนโกนโยบายระบบปฏิเนตปันได้อเมริกคือโลกโดนัทรัมแปะป้อนนั่งจำนัดการบาอเมริกแต่บานรัฐบัตรภายในปฏิจกรรมนังกาเปียมุกจำนวนระบบอเมริกเจียทอมจากปุกวัดจัดตกไปเทียนนาการัฐบัตรนี้ท่าจิตการกุมเงินกุมไฮน์ทุนทอดอเซตตะกัดไปพบโลกแต่งมูล ประเทศนี้ทับปัญญาอเมริกลงดนาทรัมการปิดการจีบปรับปีแค่กัญญากำลังเต็มนี้บันเตรียมดักตอนนักการภายในปนน้าบันแถมจำนวนปีร้อยหกสิบปีปอนเลียนดอลลาร์อเมริกแทนเทียบเลิกผลิตภัณฑ์ได้นอมโจลอเมริกปีปฏิเจน ตัวใบจิกาดตอนนักการนี้ถวยปากป้อนดับปฏิเสธนางอเมริกพร้อมตั้งเศรษฐกิจพิภพโลกแต่งมูลกับดอยก่อนโลกโดนัทรัมตรัสอนุวัตเป็นเทนการนี้ได้สร้างแต่โลกครอบบ้านสัญญามุ่งจบชนะทานโลกนางกาปีกางเงียบบอบประหลาดอเมริกนางลบบำบัดเอาหน้าเพียบเป็นจิกกรรมระเวียงสหรัฐอเมริกนางปฏิเสธติดเตี้ยในเลือดพิภพโลก จารุนันยังกัญญาเติบบันสนับปอดเมียนประจำไทยระบบฟัชชูอาซิสไรได้รีบจำจูนลอยเนียงเขี้ยมไม่สถิตีสมรุนันยังกัญญารงจำสนับสกเรกับเซนเซนในขนงกับสายระบบยืงเนเปิลบันเต็จเนี่ย ลูกนันยังกัญญาเนี่ยสนับจิตติเมตรัยในขนงกับสายระบบยืงเนเปิลบันเต็จเนี่ย ในเรกาพุชบาอดัตมันตรีจองขั้วในขนงแปรบารมีจวงเลือกหลังท่าระบบโลกคุณแสนบานเพียยังทั่วไปสอดหนักกำจับหนึ่งรัฐธรรมนูญดำไปปุ่งเรื่องอำนาจอยู่บักล้วนกรอมรูปเพียบอันวัดจับเรียนในจับก่อนเลือกหลังพ่องในท่าโลกคุณแสนบานปราบปราจับมือจำนวนดำไปยกแปรมหากษัตริย์ มกมรานโยบายระบบขลุ่นโครงการบรรทออำนาจจมูกเตียนชายตอบหนังปัญหานี้เนี่ยน้อมเปี้ยขณะปะประเจยงกรรมบุเชียมันปะได้แซดท่าการเจ้าประการนี้เมียงกาเปิดหายอาอังท่าระบบโลกคุณแสนกรุปแปรมหากษัตริย์รัฐธรรมนูญหนึ่งอันวัดกูลกาลทิปประเจียทปไตยปีรัฐนีวาสันตนลูกตินสาการยาเพื่อสกเรียกา ในจำนวนรายฉบับนักการเมืองรายจนพวกในขนมแปรบรมริจเวงอาอังทาระบบโลหิตแสนมันรันแต่ปราบปรามฉบับมวยจำนวนดำไปถวยตกมงมันเองคณะปะประชังองค์การสังคมสิเวลนึ่งสถาบันปรมินายกรีปนอตีสมบัยแต่แปรมหากษัตริย์ก็ระบบนี้
ยกจะบังบังจองด้าสมเพียรพระองค์ดำไม่บำรามหาชะตานโยบายระบอกลุ่นได้พระมจสิสวัตธรรมิกาอัตตะเทียมประสาตรอพระบรมรัตนกาวนรดมเสหนุมีนปริริบรรทุลถาหรคธรรมนุนบันจายยังปีปริจเสร็จระบอกแปรมหากษัตริย์โดยจีแปรมหากษัตริย์ครองกงจีแปรธาปไดในอดอมกรมประสากาปีจิตอดอมกรมประสาในองค์ใจกรอมด้านพระองค์ทรงจีแปรประทินตายใบเจริญระบอบลหุนแสนบานมังการฉบับดอปริจเสร็จระบอกแปรองค์ตะวิงเลือกปณิทิตปริจเสร็จลึกเลงโตก็มีนใจในขนมรัฐธรรมนุนได้หาระบบโลหิตแสนบางมังการจะบับสลายปีการีจำปนธนิกีดาจ้างปิดสัตว์ระบบนิยรมันไตรขนมการเลือกเลงโตหนึ่งบรรทุกมันทอยโตโต้แต่เมียนการสนาสมปีนิยรมันไตรตะวันรัฐมนุนจ่ายมาคาเปียมาสัตว์ยินสุดเลือกเลงโตเนี่ยมีตัวใครนักชมตัวขลุ่นชมมันรีบจำอะไรเงี้ยเชื่อใบกาเป็นลูกกิจเชิดดองแต่ป้อนจมูกเนี่ยตัวแต่จิตใจตัวเคยอันยุติทัวแต่จิตเนี่ยตัวหยุดเยียวยาโดยในงานการในการสารจดได้สามสิบกว่าใบลูกอ่อนนั้นคือตัวคนนั้นลูกอ่อนมีส้มเอาอ่อนมีจำเอารถทับิบาลนั่งลึกเล็งตัวที่เตี้ยใจกรมบานใจสั่นกรมกับตัวการสารในกับตัวเนี่ยเนี่ยดนตรีชีพคือตัวคนนั้นแฝงมักสัตว์ตัวคนนั้นแฝงวิริยะนะลูกบานใจตรีที่เกิดดำใบลึกเล็งตัวแต่ตัวอ่อนลูกบานสลายต้อมในการเลือกลางนี่เนี่ยนอมเปียกนาปะที่จนกรรมบัญชีหรือสองไอซันมีประสาทาคณะปราชญ์จึงกำมือเชียร์กรมแปรมากซักเนื้อรถธรรมนุนลูกบัญชีทางบรรทุกรถแปรเอามาจากศีสวัสดิ์ธรรมิกาวมันชอบมันจังปีกาเปิดไหลอันนั้นมือมันแต่มือนั้นกลมอ้อยธรรมิกาวจะแต่งเย่ตลอดตลอดนะนั้นประกาศประโคนในคลำซารถธรรมนุนเหมือนกันตั้งปีดาวมอตามยมจำคือทางเลี้ยงสำนักปีนโยรำไตรอันนั้นบานประโคนนั้นลูกตรงลายพร้อมในข้างลือปฏิจจตรัสดึกแรงตัวมันเป็นปองจับดาวดึกแรงตัวได้ก่อนมันได้ซึ่งปองเลี้ยงซึ่งลายพร้อมในข้างลือปฏิจจตรัสตามสำนักบอลนโยรำไตรลูกใบเชียงในกระไดรถธรรมนุนมีตรามาเพย์ประปีผมมิ้นจางถ่าแปรมหาสัตว์ลือเลงโตหรือบรรทุกบรรทอยโตตามสำนักรัฐมนตรีตีคือจางกรมถ่าแปรมหาสัตว์ต้องมิ้นปริจิตบรรทุกบรรทอยโตหนึ่งเลือกเลงโตตายปัดหนอกับบรรทายฉบับสไลปิการิจำพลเมกี้บ้านบรรทายมคลีถ่าการเลือกเลงโตหรือบรรทุกบรรทอยโตตอแต่เมียนสำนักปีนิยรมนตรีบรรทายเป็นนี้ลือหุ่นสันทลบอาอังถ่าการเลือกเลงโตอ้อยในนามเนี้ยคืออาศัยเลือกจังใบกระบอกโลกตายปัดหนอนี่เป็นเพียงนโยบายบรรทัดลายมองให้มีนประสาทาฉบับมวยจำนวนลาปะจีจงกรรมเชียบังการล้างคือรุมโลประทัดทำหนึ่งโดยจีฉบับสไลปิการิจำปนธนิกีแจ้งปีการเลือกเลงโตตามสำนักรบานยุรมันไรนิจดามประทาการเลือกเลงโตหรือบรรทุบรรทอยโตมีนตายแปรมหักสัตติดานมีนปริจิตนี่ประยงตามการใจในคณะรัฐทำหนึ่งมันจำใบสนาปีนยุรมันไรลายประทัดทำหนึ่งมีรามร้อยห้าสับใจถ่ารัฐธรรมนูญจิตฉบับกัมพูลในประเทศเชียงจักรกัมพูชีฉบับหนึ่งสิบได้สำหรับจังหลายในสถาบันรัฐเนียเนียเคยสลับในรัฐธรรมนูญจะได้ขาดพระมจสิสวัตธรรมิกาบันทามถาระบอบโลหิตแสนเหมือนเพื่อตามแปรมหากษัตริย์ในรัฐธรรมนูญจะจารันเตียดโดยเชี่ยการในปรารองกรณีทลีได้ยัดทวายแปรมหากษัตริย์ดำใบดอสลายปัญหาจำนวนได้ทลีจุนปรารนุกับปัญตายกลายเป็นแปรมหากษัตริย์บ้านมิจุนตะกระทรวงยุทธทว่าตีสไลกาคณะรัฐมนตรีหรือสถาบันเปียปอนดอตไอเตียดใต้สำนักเรื่องจำนวนได้คลีมวยจำนวนระบบระบบโลหิตสารเหมือนบ้านอาณาวัตรดอสไลจูนปลอดลายนิพิพิธเลือกลางทาระบบโลหิตสารบันทึกฉบับหนึ่งวิสัชนากรรมฉบับมวยจำนวนหนึ่งระทัดเข้ามาหนุนดำไม่ปงเรื่องอำนาจระบบครูนตายปนอเหมือนแม้นอาณาวัตรตามคลำสารในระทัดทำหนุนลายโดยจิตการไปเปลือยไปทำไมนี้การบังคับฉบับสไลปิการีบจำหนึ่งการประพฤติในตีสไลกาคณะรัฐมนตรีดาวดาวสัจจุนยุราบรรทัยหนึ่งก้าตายตังบรรทัยรีรัฐาภิบาลเจดามการทวีวิสัตนากรรมฉบับได้ปิดการดิบจำการบัชนาทฉบับได้ปิดคณะปั่นโยบายฉบับได้ปิดการดิบจำหนึ่งการประพฤติในคณะกรรมการเจียดอดิจำการบัชนาทหนึ่งฉบับเซ็งเซ็งมวยจำนวนเตี้ยก็ปั่นใต้ในครั้งจำนำการทวีวิสัตนากรรมฉบับอย่างนี้ประมาทซับปมบ้านลายประหารเลขาหรือการทวีวิสัตนากรรมฉบับมวยจำนวนนี้ลายอุทธรณ์โดยเจียฉบับใบเจตนาการบัชนาทการปิดจ้องชั่งปีปอนดับพรหมปีเจดามคือประองค์มันยิ่งแต่การที่กรองเปกังในครีโนดังในวิพีเมื่อเคยท้าประองค์ปิดเวปิการลายพระหัตถ์เลขาตัวสกอตจับดอยจำรงจำรักดังในฉบับชิ้นอ่อนตรายเจ็บจับตกถ่าที่จับบอมพลายฤทธิ์ประเคียธาปไตยโดยจิตการดามยกอัสนะสพีระบกคณะปะประชังยกแต่ใจจุนคณะปะได้เป็นบานจอบชนะหนึ่งก้าวลงเลี้ยคณะปะสังครุชิตเจดามกลายเป็นระบบโลหิตแสนบรรทุกวิสัตนากรรมฉบับมวยจำนวนดังใบปุ่งร่างอ่อนในระบบครุนุก้อนเมียนการในจิตรานเตียดดังในวิพีเมื่อเคยทาระบบโลหิตแสนบรรดาสัมเพียรแต่เลือองแปรมหากษัตริย์นรดมใจหามันนี้ดังใบบังการระบบทำไมได้เชื่อระบบไอกระปะ
បង្កើតឡើងក្រោយពីព្រឹត្តិការណ៍ថ្ងៃទី20ព្រឹកមុនកក្កដាឆ្នាំ2019នេះដែរស្ថាបនិកបណ្ដាញប្រសងអៃក្រិកដើម្បីយុទ្ធសាស្ត្រសង្គមប្រតិភិជនបានបន្ទិញមានត្រដីការថារបបលហ៊ុនសែនយកព្រះមហាក្សត្រជាឧបករណ៍នយោបាយដើម្បីបំរើមហិច្ឆតានយោបាយរបស់ខ្លួនដល់ធ្វើឲ្យព្រះអង្គខ្លាចទៅជាជនរងគ្រោះដោយដាល់បរិវត្តខ្មែរស្ទើរពេញមួយនគរដែរប្រតិភិជនបានបន្ទិញសង្កត់ធ្ងន់ថាបច្ចុប្បន្ននេះបរិវត្តខ្
ស្ថិតនៅក្រោមឥទ្ធិពលអំណាចលហ៊ុនសែនដែរបើមានតែនទៅគេអាចថាព្រះមហាក្សត្រសម័យនេះគេអាចធ្វើស៊ីបានវិញនិយាយភាសាសាមញ្ញហើយមិនត្រឹមតែគេអាចធ្វើស៊ីបានទេគេអាចប្រើទៅជាឧបករណ៍នឹងគេរុញឲ្យព្រះអង្គខ្លាយទៅជាចំណាប់ខ្មាំងព្រះអង្គព្រះមហាក្សត្រនៅពេលនេះមកនេះប្រៀបបានដោយតឡាយឬក៏ឃ្លោកនៅក្នុងវងបលារីទៅខាងណាក៏មុតរីទៅឆ្វេងក៏មុតស្ដាំក៏មុតអ្វីដែលអ្នកចាប់នឹងនេះវិភាកលើកឡើង
ការយាងចូលជាអធិបតីនៅក្នុងការបើកសម័យប្រជុំសភាជាលើដំបូងកាលពីថ្ងៃទី 6 កញ្ញាទោះបីជាការយាងរបស់អង្គព្រះមហាក្សត្រមានចែងនៅក្នុងរដ្ឋធម្មនុញ្ញក្តីប្រថាសហគមន៍ជាតិនិងអន្តរជាតិពិសេសប្រទេសប្រកាន់របបប្រជាធិបតេយ្យមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតដល់គេចាត់ទុកថាជាការបោះឆ្នោតក្លែងក្លាយនោះឡើយក្រៅពីការបង្កើតសភានិងរបបឯកបក្សហើយព្រះមហាក្សត្រនរោត្តមសីហមុនីនិងសម្ដេចម៉ែបានយាងទៅពិនិត្យ ปริริสกเพียบในติกรองเปกังเพลียมเพลียมแต่ต้องนำปัญหาระบบหลอนสายจำยองแปรมหากษัตริย์เชียจำนวนขมานโยบายตามเมืองตื้อแปรมหากษัตริย์นรดอมไซฮามันีหากปีบ้านนรดอกลวนจังปีกรมเนียมนโยบายปีกนาปะการนำนายนะประธานหลอนสายทรอบบ้านประเมียนรมเลียสถาบันริกบาลังตั้งปีจำนวนแปรใบดาระบบแปรอ่องมอมเลยการปิดชั่นปีปอนพรำแล้วก็เมืองเคยท่าจิกาจะบังคอมเอาแปรบารมรัตนกอบนรดอมไซฮานุ เจ้าหัตถ์เลขาเลยสันติสัญญาบ่มเป็นมันแทมชั่งปีปอนปรามเนี่ยจำเนียงพระราชบัตรบัณฑิตเฮียนที่มีประสาทาสถาบันในแต่ประดับครบครองกองกำลังประดาวัดอย่างมูลรวมลบเลือดธาตุธรรมนุนประตูใบเชียร์ธาตุธรรมนุนมีตราหมายใบจ่ายท่าแปรมหักซักตรงจีนไม่บัญชีการกองโพลในกองยุทธพลแคมระพมันกระดัย ยอดรัฐมนตรีคือเมียนกอตอบระทรวงไหนให้ที่ไอรัฐธรรมนุนเป็นตามแบบไปใบมันใจท้าเพื่อมาซักตรงจีเมย์เป็นเชียร์การกับปูในกองยุทธพลแคมระพมันกับฟันด้านเป็นเมียนใจลงรัฐธรรมนุนไปรีไอกำลังตัวยิ่งเคยทำลูกน้องไปในยอดรัฐมนตรีมายาวินเตี้ยแจ้งประเอามาแจ้งสิสวัสดิ์ธรรมิกาแจ้งเนี่ยจะมาเป็นโยธามูลหายจำบ้องดังที่ว่าอารบอบละหุ่นสันปราประสถาบันประเทศบาลังเชียวอุปกรณ์โยบายระบอบขลุ่น หนึ่งทเวบิสัตนกรรมจะมาเซ็งเซ็งรวมลบเลือดธาตุธรรมนุนมาดาวไฮมาดาวเทียนนี้โดยทราบแต่กรมประชาธรรมนุนเจียสถาบันธรรมนุนมีสมาตะเกตเทนิกาเปียการกรบประธาธรรมนุนบอสรายธาตุธรรมนุนหนึ่งจะบับดาวสเพียพระสเพียบานเป็นนักหนังอ่านอมันุคือสมาชิกเตียงประมุนรูปในสถาบันนี้เพื่อจะรันเจียสมาชิกมอกปีคณะปะจิจนกรรมปจีได้เหมือนโชว์เลือกโกลกาไอกรีกยำตินสักการะอาซิสไรปิรัตเทนีวอชิงตัน